డాక్టర్ గారు మనీష గారు ఇలా అడుగుతున్నారు. మా బాబు వయసు 1 నెల 6 రోజులు. బాబు బాగానే నిద్రపోతున్నాడు. అస్సలు ఏడవడు. ఆకలేసినప్పుడు తప్ప వాడికి ఏడుపు అనేది రాదు. కానీ వాడు పడుకున్నప్పుడు గురక వస్తోంది. ఈ వయసులో గురక రావడం ఏంటో అర్థం కావడం లేదు. వాడికి గురక ఇలానే కంటిన్యూ అవుతుందా? సలహా ఇవ్వండి అని అడుగుతున్నారు. మనీషా గారు బాబు ఏజ్లో బాగా పాలు తాగి సరైన టైంకి నిద్రపోతూ ఉన్నాడు అంటే ఏ విధమైన తీవ్రమైన ఆరోగ్య సమస్య లేనట్టుగానే భావించాలి. దీంతో పాటు ఇలా గురక వినిపిస్తూ ఉండి ఆ గురకతో పాటు మధ్యలో లేచి దగ్గాడు అంటే తప్పకుండా ఏదైనా మనకు ఆ శ్వాసకోశ సంబంధిత ప్యాసేజెస్లో ఏదైనా బ్లాకేజ్ ఉందా, ఇన్ఫెక్షన్ ఉందా చూసుకోవాలి. జలుబు లేదా ఏదైనా గొంతులో శ్లేషం అది చేరకుండా ఉండి మనం సరైన జాగ్రత్త తీసుకుని కూడా ఇంకా మీరు గురక వినిపిస్తూ ఉంది అంటే కనుక దీంట్లో లారింగోమలేషియా అనేది చూస్తాం ఈ వయసు పిల్లల్లో. ఈ లారింగోమలేషియా ఏంటి అంటే తల్లి నుంచి బేబీకి వచ్చే కాల్షియం కనుక తక్కువ మోతాదులో ప్రెగ్నెన్సీలో అంది ఉంటే ఆ తర్వాత కూడా మీరు సరైన సప్లిమెంట్ తీసుకోలేదనుకోండి, లేదా ఫుడ్లో కూడా ఇనఫ్ కాల్షియం తీసుకోకపోతే పిల్లవాడికి ఉన్న ఈ బోన్స్ కార్టిలేజ్ అంటాం, ఏదైతే శ్వాసకోశ లారింగ్స్ ఉంటుందో ఆ గొట్టంలో ఉన్న కార్టిలేజ్ కూడా బలంగా లేకపోవడం వల్ల ప్రతిసారి ఊపిరి తీసుకున్నప్పుడు అది కొలాప్స్ అవుతూ ఉంటుంది. ఆ కొలాప్స్ అవడంలో ఏమవుతుందంటే చిన్న గురకలాగా వినిపిస్తుంది. ఓన్లీ గురకే ఉంటే కనుక పెద్ద ప్రమాదం లేదు. పాలు తాగడానికి ఇబ్బంది పడటం లేదు కాబట్టి అది తీవ్రమైన సమస్య కాదు.